ఈ అడవిలో పండ్లు కాయలు ఏమైనా సరే అవి అడవి జంతువులకు, తర్వాత పక్షులకు, అడవి జీవరాశులకు మాత్రమే. ఏ పంట పండినా తినేది లేదు, అమ్మేది లేదు, మనుషుల్ని తిననిచ్చేది లేదు. అవి ఈ వైల్డ్ లైఫ్ కొరకు అంకితం, అడవికి అంకితం, అంతే. మీరు చూస్తోన్న ఈ చిట్టడివి ప్రకృతి సృష్టించింది కాదు, మనిషి తయారు చేసింది. అవును, దుషర్ల సత్యనారాయణ అనే ఈయన తన కుటుంబానికి వారసత్వంగా వచ్చిన 70 ఎకరాల భూమిని అడవిగా మార్చేశారు. తెలంగాణ రాష్ట్రం సూర్యాపేట జిల్లా మోతి దగ్గరలోని రాఘవాపురం దగ్గర ఉంది ఈ చిట్టడివి. సాధారణంగా పొలాల దగ్గర గట్ల మీద ఒకప్పుడు కొంత భాగం చెట్లు పొదలు ఉంటుండేవి. సత్యనారాయణ పొలంలో కూడా అలానే ఉండేది. కాని క్రమంగా సాగు విస్తీర్ణం పెంచుతూ చెట్లను తొలగిస్తూ ఉన్న భూమినంతా సాగులోకి తెస్తున్నారు చాలామంది. దానివల్ల అక్కడుండే జంతువులు, పక్షులకు తిండి నీడ దొరకడం కష్టమై క్రమంగా పర్యావరణ సమతుల్యతపై ఆ ప్రభావం పడుతుంది. కాని దుషర్ల సత్యనారాయణ మాత్రం అందుకు వ్యతిరేకంగా చేశారు. ఉన్న సాగుభూమిలో కూడా పంటల బదులు చెట్లను పెంచడం మొదలుపెట్టారు. దశాబ్దాలుగా వివిధ విడతల్లో మొక్కలు నాటడంతో రకరకాల స్థాయిల్లో అడవి పెరిగింది. చెట్లతో పాటు నీటి కోసం 7 చిన్న చెరువులను తవ్వించారు. ఆ చెరువుల్లో చేపలు, తాబేళ్లను వదిలారు. కలువపూలు పెంచుతున్నారు. వేసవిలో ఆ నీటిని చెట్లకు సరఫరా చేస్తారు. ఆ చెట్ల నుంచి, చెరువుల నుంచి వచ్చే ఉత్పత్తులను అమ్మరు. మనుషులను ముట్టుకొనివ్వరు. వాటిని జంతువులు, పక్షులకే వదిలేస్తారు. ఆఖరికి కూలిపోయిన చెట్లు కూడా చెదలు తిని మట్టిలో కలిసిపోవాల్సిందే. ఇప్పుడు చెట్లు దగ్గర నాకు 150 బస్తాలు దాటి చింతపండు పడతాడు. ఆ 150 బస్తాలు చిగురు దగ్గర నుంచి, చింత చిగురు దగ్గర నుంచి తింటూనే ఉంటాయి కోతులు. ఆ వానగాయలు అంటారు, లేతాయి వానగాయలు. పక్షులు వచ్చి తింటాయి, చిలుకలు వచ్చి తింటాయి. ఇప్పుడు మీరు చూసారు, ఇవాళ 1000 పైన వచ్చినాయి కోతులు. వాటి ఇష్టం అవి ఓనర్లు, నేను అటికిచ్చిత. కానీ ఇది చింతకాయ ఒక్క పిడికాడు కూడా మేము తినాం తెంపో. ఈ 150 బస్తాల చింతకాయ కింద పడేస్తే కిందికి వచ్చి తింటాయి, పైన కూర్చొని తింటాయి, ఆఖరి దాకా తింటాయి. అవి అక్కడక్కడ ఇది చింత గింజల్ని వదిలేస్తాయి, అవి మళ్ళీ గింజలు మొలుస్తాయి. ఇక సీతాఫలం కాయలు ఉన్నాయి. ఈ మధ్యన దొంగలు ఉన్నారు, చుట్టుపక్కల దొంగలు. వాళ్ళు కాకపోతే మాత్రం ఉడతలు తినేది, ఎలకలు తినేది, చిలకలు తినేది, పక్షులు తినేది, జీవరాశులు అన్నీ తినేది, కోతులు కూడా తినేది. అది కాకుండా ఈ మధ్యన ఇవి వచ్చినాయి, వేల కొద్ది ఫాల్సా ఫ్రూట్ జాన పండ్లు ఉన్నాయి. అది 3 నెలలు ఉంటాయి ఎండాకాలం. అప్పుడైతే ఎండాకాలం ఏమి దొరకవు జీవరాశులకు. కింద పడ్డ అయ్యే తింటాయి, కొమ్మల మీద అయ్యే తింటాయి, రకరకాల పక్షులు అయ్యే తింటాయి. వాటి మీద వాటికి జీవనాధారం 3 నెలలు ఉంటాయి. ఇట్లా ఒక పండు తర్వాత ఒక పండు వస్తుంది ఇయర్ లాంగ్. ఒకటి 5 తినుకుంటూ ఉంటాయి. నీళ్ళు అయితే పక్కనే దొరుకుతాయి, ఫ్రెష్ వాటర్ ఉంటుంది, అవి దొరుకుతాయి. అనేక చెట్లు పడిపోయినాయి అట్నే ఉంచినాం. భూమిలో కలవాల్సిందే, పురుగు పూసి తిని, చెదలు గిట్ట తిని. కానీ భూమిలో కలిసిపోవాలి, మట్టిలో కలిసిపోవాలి. కానీ బయటికి అమ్మే ఆలోచన ఇంతవరకు రాలే. అందరూ తమ పొలాల్లో పంట జంతువులో, పక్షులో తింటే బాధపడుతుంటారు. సత్యనారాయణ మాత్రం సంతోషిస్తారు. 16 నుంచి 20 ఎకరాలు జొన్న సద్దేసి ఫిడేళ్ళు కూడా తీసుకొచ్చిన, ఒడిచేళ్ళను తీసుకొచ్చిన. ఒకనాడు ఇటు పైకెక్కి చూసిన, వేల కొద్ది పక్షులు వస్తున్నాయి, వాళ్తున్నాయి, పోతున్నాయి. అబ్బా అనుకున్నా. అవి మూలకు పడేసిన. వాళ్ళందరికీ చెప్పిన జీతగాళ్లకు, ఏం కొట్టకురిగా, పక్షులకు వదిలేసినాం. చుట్టాలు అన్నింటిని పిలిపించుకున్నాయి. చుట్టూ 20 కిలోమీటర్ల దూరం నుంచి సద్దలు తిన్నాయి, జొన్నలు తిన్నాయి, పిట్టలు గుడ్లు పెట్టుకున్నాయి, పొదిగినాయి, పిల్లల్ని చేసుకొని వెళ్ళినాయి, కొసతాక తిన్నాయి. ఆ 20 ఎకరాలు అట్నే వదిలేసా. కాబట్టి అవి తింటే చూసి సంతోషపడేటోని. కానీ అందులో నాకు ఇంత దొరకలేదని సంతోషపడటం కానీ ఆలోచన కానీ లోపించింది. ఇది చిన్నప్పటి నుంచి. వ్యవసాయ యూనివర్సిటీలో చదివిన దుషర్ల సత్యనారాయణ కొంతకాలం బ్యాంక్ ఆఫీసర్గా పనిచేశారు. తరువాత దక్షిణ తెలంగాణలో నీటి సమస్యకు చలించి జల సాధన సమితి పేరుతో ఒక సంస్థను ఏర్పాటు చేసి సుదీర్ఘ ఉద్యమం చేశారు.
కృష్ణా గోదావరి నీటిలో తెలంగాణకు ముఖ్యంగా పాత నల్లగొండ మహబూబ్నగర్ జిల్లాలకు నీటిని తీసుకురావడానికి కృషి చేశారు. తరువాత ఇప్పుడు పూర్తి స్థాయిలో అడవి పెంపకంపై దృష్టి పెట్టారు. ఈ చెట్ల మీద, జీవరాశుల మీద, పక్షుల మీద చిన్నప్పటి నుంచే అబ్జర్వేషన్ ఉంది. వాటిని ఎట్లెట్లా పెంచాలనే మోటివేషన్ స్టార్ట్ అయింది. ఇక ఉరుకుల పరుగుల మీద ఆ ఒరవడి ఇప్పటిదాకా కంటిన్యూ అయింది నాన్ స్టాప్. నాన్నగారి తరంలో కొద్దిగా ఒకటి బీడుండే, పల్సగుండే. మా నాయన చనిపోయిన తర్వాత